여러분이 행복하게 만들어버렸어요 옥가닉 음식물은 브라운 섞인 쓰레기는 그레인 됐어 한 짝을 잃어버렸다고 하시면서 꽁짜로 저한테 꽁짜로 주셨어 저에게 아주 중요한 것 같아요 편안하고 색깔이예요 네, 그쵸 아주 작아요 음, I like it, I like it I want to match it with this color because I'm going to get it the golden red I have more golden 한 짝을 잃어버렸다고 하시면서 꽁짜로 저한테 꽁짜로 주셨어 My perfect boxes Perfect boxes? Oh, you have another earrings? The smaller one looks better I love this, I do it for many years This, I like it because it's from the coffee Oh And really, it's very comfortable because it's very thin Comfortable? Here is very beautiful You see if I buy it To plant it 면 Can Yellow causes Wings It's better fishes 브라운, 그레이, 옐로우 브라운, 그레이 브라운, 그레이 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 여기가 여기 아무? 됐어 ون 하 să 하 오늘의 잇무 끝 오늘의 잇무 끝 오늘의 잇무 끝 흥미를 쉬 node 잇무 끝 흥미를 쉬지 이게 더 쉽지 않게 하죠? 춤을 춰요 음악을 꺼냈어요? 모르겠어요 제 최애 게임이 셀더 셀더 내가 해볼께요 내가 게임을 전혀 못했죠 치킨과 소세지 같이 들어있는데 푸짐하다 6.9 고유로 푸짐해요 맛있겠다 근데 이걸 사가면 너무 많아서 다 못 먹을 것 같고 흥미치 종류 이렇게 많아 와 아 슈퍼 구경하는 거 너무 재밌어요 이게 한국에서 7,8천원 하죠 이거 지금 2천 얼마 지금이 아니라 평상시에 2천 얼마 바루가 만든 감기약이래요 네 와인을 넣었대요 먹어봐야지 데이비드도 감기할려가지고 먹었대래 You didn't sleep well? I thought you were sleeping I thought you were sleeping well 오늘 모닝 오늘 모닝 와인을 냈다니깐 더 많이 냈다 우리 남은 사료들이 조금씩 더 감기할려 오늘 1월 15일 미스고는 또 비가 오고 있습니다 비가 막 오다가 조금 있다가 설비는 척 그러면서 목소리가 많이 갔어요 새벽에 또 목이 아팠어요 근데 목은 지금은 안 아픈데 목소리가 좀 갈라져서 나오고 지금은 슈퍼에 가고 있습니다 아직 식빵을 안 사줬네요 빵 사러 가고 있어요 근데 비가 오는데 좀 우울하거나 뭐 이렇게 찌뿌둥한 그런 느낌이 아니라 왠지 그냥 좋아요 비가 더 오면 좋겠다는 생각에 볼텐데 슈퍼 다 왔습니다 슈퍼가 아주 가까워요 슈퍼에 콩 종류를 사러 왔는데요 이게 검은콩인데 천원밖에 안 돼요 너무 싸지 않나요? 0.99센트 이게 또 콩요리인데 검은콩으로는 안 보이는데 척 겸 슈퍼에 가려고 나왔는데 좀 한식한데 빵이 많은거에요 케이크하고 저분이 지나가다 먹었는데 맛있어가지고 다시 한번 먹으러 가려고 산책삼아 가고 있어요 언덕길이 많아서 조깅하기는 영 불편하지만 조금 들어주셨어요 이런 데서 조깅을 할 순 없죠 계단도 많고 그래서 제가 조깅할 때는 공원을 두고 있어요 또 골목 중간중간에 이렇게 와인바도 많고 또 내려가야 됩니다 제가 오려고 했던 곳이 이 핑코도세라는 곳이에요 특이하게 여기 앉아서 빵을 먹는 테이브도 있고 근데 가격이 너무 싸다는거 중요한걸 1월 20일 토요일 날씨가 화창해서 조깅을 하기로 했어요 좀 강백 기운이 있는데 많이 심하지 않아가지고 유일하게 평지 공원이 크진 않지만 여기서 조깅하는게 가장 좋아요 다른 거리는 다 언덕이라서 항상 햇빛이 오랜만에 나니까 좋네요 공원은 순간만이 너무 작아 10라운드가 10라운드가 10라운드에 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 다음 영상에서 만나요.